ลุงดมเล่าเรื่องผีครับ เสียงลมพัดคลื่นคลื่นเบาๆ ในคืนนั้น เสียงหมาหอนตั้งแต่หัวค่ำยันดึกยันดื่น คนโบราณเคยเว้าไว้ว่าทรัพย์สินบางอย่าง ถึงสิมีเงินซื้อ ถึงสิได้มาก็จริง แต่ถ้าหากเจ้าของเดิมบ่ยอมปล่อยบ่ยอมวาง ต่อให้ได้มาก็ต้องเอาไปคืนเขา เรื่องนี้ลุงดมสิเล่าต่อไปนี้ เป็นเรื่องของสมบัติที่บ่มีผู้ใดกล้าแตะ เพราะหยังล่ะครับ เพราะบ่แม่นว่ามันบ่มีค่าใดๆ แต่เพราะมันมีเจ้าของที่ยังเฝ้าอยู่ แม้นว่าเจ้าของคนนั้นสิตายไปหลายสิบปีแล้วก็ตาม ไทบ้านเอิ้นมันว่าบ้านผีเฝ้าทรัพย์ เรื่องนี้เกิดขึ้นอยู่หมู่บ้านแห่งหนึ่งของภาคอีสานครับ เมื่อประมาณเกือบ 70 ปีที่ผ่านมา สมัยนั้นมีข้าราชการคนหนึ่ง ไทบ้านเอิ้นกันว่า ท่านปลัด ท่านปลัด ตอนหนุ่มๆ เขาเป็นข้าราชการตัวน้อยๆ เงินเดือนน้อยๆ บ้านก็แบบอยู่แบบบ้านธรรมดา แต่วันเวลาผ่านไปได้บ่กี่ปีครับ ชีวิตของเขากลับเปลี่ยนไปอย่างรวดเร็ว จากบ้านไม้หลังน้อยๆ กลายเป็นบ้านไม้หลังใหญ่ๆ มีที่นา มีที่สวนหมากม่วง มีสวนหมากพร้าว และที่ดินหลายสิบไร่ครับ ไทบ้านต่างสงสัยกันทั้งหมู่บ้านเลยว่า เพราะเงินเดือนข้าราชการเงินเดือนน้อยๆ สมัยนั้นแทบสิเลี้ยงครอบครัวบ่พอกินบ่พอใช้ แต่ท่านปลัดกลับรวยขึ้นเรื่อยๆ จนสุดท้ายก็เริ่มมีข่าวลือว่า เงินที่เขาได้มานั้นบ่แม่นเงินที่บริสุทธิ์ แล้วเขาได้เงินมาแต่ไสล่ะครับ สมัยนั้นครับ การเก็บภาษีราษฎร การจัดเก็บงบประมาณของหมู่บ้าน ของตำบล ของอำเภอนี่แหละ ล้วนแล้วแต่ผ่านมือท่านปลัดทั้งนั้น และทุกครั้งที่มีงบประมาณลงมายังตำบล ยังอำเภอ ยังหมู่บ้านนี่แหละ เงินบางส่วนสิหายไป ถนนที่ควรสิได้งบประมาณสร้าง ก็สร้างแบบลวกๆ สะพานที่ควรสิแข็งแรง สะพานมันต้องแข็งแรง กลับทำแบบพอผ่านไปได้ แต่บ้านของท่านปลัดกลับใหญ่ขึ้น ใหญ่ขึ้นทุกปีทุกปี มีทั้งเฮือนไม้สัก เครื่องทองเต็มบ้าน ไทบ้านเพิ่นฮู้ เพิ่นเห็น แต่เว้าบ่ได้ ปากบ่ออก เพราะเขาเป็นข้าราชการผู้มีอำนาจตอนนี้ ผู้มีบารมี บ่มีผู้ใดกล้าขัด ถ้าไปขัดอาจจะเดือดร้อนถึงแก่ชีวิตก็เป็นได้ครับ วันเวลาผ่านไปหลายสิบปีครับ ท่านปลัดตอนนั้นเขาอยู่ในวัยเกษียณพอดี กลายเป็นคนแก่ที่ร่ำรวยที่สุดในตำบล ในอำเภอ ในหมู่บ้านละแวกนั้น มีบ้านหลังบักใหญ่ มีสวนผลไม้ มีที่นาเต็มไปเบิด ผู้ใดผ่านไปผ่านมาบ้านของเขาหลังนั้น ก็ต้องยกมือขึ้นไหว้ แต่สิ่งหนึ่งที่คนบ่ฮู้ คนบ่เห็น คือท่านปลัดเป็นคนที่หวงทรัพย์สินหลาย หวงคัก ถึงขนาดที่ว่า ถ้าผู้ใดเข้าไปเก็บบักม่วงในสวน หรือว่าเก็บบักม่วง เก็บผลไม้ในสวนของลาวนี่แหละ ลาวนี่ก็สิเครียดหลาย โกรธหลาย โกรธให้คน ตอนที่ลาวยังมีชีวิตอยู่ ถึงขั้นไล่ด่าไทบ้านหนีไปไกลๆ อย่ามาใกล้ ไทบ้านเว้าอยู่เสมอๆ ว่า ลาวนี่หวงของ ผู้ใดไปเอาก็บ่ได้ ลาวสิเว้าว่า ของกู ของกู ทุกอย่างอยู่ในนี่เป็นของกู อย่า สูอย่าสูมาเอา อย่าเอาไปกิน กูบ่ให้ กูบ่อนุญาต มื้อนั้นท่านปลัดล้มป่วยลง และเสียชีวิตในวัยชราครับ งานศพของท่านปลัดนี่แหละ จัดใหญ่โตสมหน้าสมตาสมเกียรติ แต่หลังจากที่เผาศพเสร็จ สิ่งที่เกิดขึ้นกลับเฮ็ดให้ไทบ้านขนลุก เพราะแทนที่ผู้คนสิได้ไว้อาลัยท่านปลัด หลายคนกลับเว้าตรงกันว่า ตายได้ก็ดี ตายได้ก็ดี คักหลาย หวงทุกอย่าง หวงทุกอย่าง ไปเอาหยังมากิน ไปเก็บหยังมากิน ก็หวง ด่าเขาสารพัดอย่าง ไทบ้านเขาสิพอแฮงแล้ว เขาซัง เขาเกลียด ตายได้ก็ดี บางคนถึงกับสาปแช่งว่าเงินที่เขาโกงมานั่น ท่านปลัดตอนที่มีชีวิตอยู่โกงมานั่น มันต้องมีเวรมีกรรมผูกมา มีคำสาปคำแช่งแน่ๆ เลย และคำสาปของผู้คนจำนวนหลาย อาจเป็นจุดเริ่มต้นของเรื่องทั้งเบิดที่ลาวเป็นอยู่ในเวลานี้ตอนนี้ครับ หลังจากท่านปลัดตายไป ลูกหลานก็แยกย้ายกันไปทำมากินในเมือง บ้านหลังใหญ่จึงถูกปล่อยถิ่มไว้ แต่สิ่งแปลกๆ เริ่มเกิดขึ้นอยู่ในบ้านหลังนั้น คนที่ย่างผ่านไปผ่านมาในตอนกลางคืน ผ่านบ้านหลังนั้นล่ะครับ บ้านท่านปลัดนี่ล่ะ มักสิเห็นชายแก่คนหนึ่งย่างอยู่ในสวน สวนนั่นแหละครับ สวนท่านปลัดนั่นแหละ บางครั้งก็เห็นเงานั่นยืนอยู่ใต้ต้นหมากม่วง บางครั้งก็ยืนอยู่หน้าบ้าน ทั้งที่เจ้าของบ้านตายไปโดนแล้ว สวนของท่านปลัดมีหมากม่วง มีหมากพร้าว และผลไม้อีกมากมายที่ปลูกเอาไว้ แต่หลังจากที่ท่านปลัดตายไป บ่มีผู้ใดกล้าเข้าไปเก็บมากิน เพราะว่าก่อนหน้านั้นท่านหวง ตอนที่มีชีวิตอยู่หวงหลาย คนอื่นไทบ้านเพิ่นย้าน เพราะผู้ใดก็ตามที่ลองเข้าไปเก็บเอามา มักสิเจอเรื่องแปลกๆ บางคนได้ยินเสียงด่า ทั้งที่บ่มีผู้ใดอยู่ในบ้านในสวนหม่องนั้น บางคนเห็นเงาคนแก่ยืนจ้องอยู่ จนต้องรีบวิ่งหนีออกมา ผลไม้จึงสุกหล่นคาต้น แล้วก็ร่วงลงพื้น บ่มีผู้ใดกล้าไปเก็บ บ่มีผู้ใดกล้าไปแตะ ลูกหลานของท่านปลัดคิดสิขายบ้านหลังนั้น บ่มีผู้ใดอยากอยู่ เพราะบ่มีผู้ใดอยากกลับมาอยู่บ้านหลังนั้นอีกแล้ว มีคนต่างถิ่นคนหนึ่งขอซื้อบ้านหลังนั้น แต่คืนแรกที่เขามานอนในบ้านหลังนั้น เขาจึงฮู้ว่าสิ่งที่มันเกิดขึ้น คนที่ว่าสิมาซื้อนี่แหละครับ คืนนั้นเขาต้องเจอกับสิ่งที่ตัวเขาเองแทบหนีแทบสิบ่ทัน กลางดึกคืนนั้น มีมือเย็นๆ มาจับที่ขาของเขา แล้วดึงเขาลงไปจากเตียง พร้อมกับเสียงกระซิบอยู่ข้างๆ หู ออกไปจากบ้านกู ออกไปจากบ้านกู แบบนี้แหละครับ หลังจากนั้นได้บ่นานครับ คนที่ซื้อบ้านหลังนั้นไป เริ่มฝัน ฝันเห็นชายแก่ หน้าตาดุดัน ดุฮ้าย ยืนซี้หน้าด่าเขา แล้วเว้าว่า เอาสมบัติของกูคืนมา เอาสมบัติของกูคืนมา เขาฝันแบบนี้ซ้ำๆ หลายคืนด้วยกัน จนสุดท้ายแล้วทนบ่ไหว เขาทนบ่ไหวครับ ต้องเอาบ้านหลังนั้นรื้อไป เอาไปคืนลูกคืนหลานเจ้าของเดิม ข่าวเรื่องผีเฝ้าทรัพย์แพร่ไปทั่วหมู่บ้าน ผู้ใดบ่กล้าไปซื้อบ้านหลังนั้นอีก บางคนที่ลองเข้าไปเบิ่งบ้านหลังนั้น ก็โดนหลอกสารพัดอย่าง ทั้งเสียงย่าง เสียงเปิดประตู บางคนโดนดึงขา บางคนโดนผลักตกเตียง จนบ่มีผู้ใดกล้าเข้าไปในบ้านหลังนั้น บ่กล้าเอ่ยปากสิไปซื้อ สุดท้ายแล้วลูกหลานของท่านปลัดนี่แหละ จึงตัดสินใจเฮ็ดในสิ่งหนึ่งที่ควรสิเฮ็ด พวกเขายกบ้าน ยกบ้านและที่ดินหม่องนั้นทั้งเบิดให้กับวัด หลังจากมื้อนั้นได้บ่โดน พระก็ทำพิธีอุทิศส่วนกุศลให้เจ้าของเดิม เหตุการณ์ผ่านไปได้บ่นานหลังจากที่พระท่านเฮ็ดพิธีอุทิศส่วนกุศลให้กับผู้ตาย เหตุการณ์ทั้งเบิดก็เงียบสงบลง บ้านหลังนั้นถูกใช้ให้เป็นประโยชน์ เป็นศาลาวัด และบ่มีผู้ใดเห็นผีตนนั้นอีกเลย คนเฒ่าคนแก่ในหมู่บ้านจึงมักเว้ากันอยู่เสมอๆ ว่า ทรัพย์สินที่ได้มาจากความบ่สุจริต ต่อให้ตายไป วิญญาณก็ยังคงเฝ้ามันอยู่ เพราะบางครั้งสิ่งที่เป็นตาย้านที่สุดบ่แม่นผี แต่คือกรรมที่คนเฮาสร้างไว้ตอนยังมีชีวิตอยู่ มื้อนี้ลุงดมมาเล่าให้กับทุกท่านได้ฟังกัน ถ้าคุณผู้ฟังฟังแล้วเรื่องนี้แบบใดที่คิดว่ามันตรงใจ ปักคอมเมนต์มาในวิดีโอคลิปนี้ เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน คลิปนี้ บทนี้ เจอกัน EP หน้า คลิปหน้าครับ คลิปนี้ สวัสดีครับ